މިޔާންސް ކޮލެޖުން ވަރަށް މުހިއްމު އަޕްޑޭޓްތަކެއް ނުވަތަ އަދާހަމަތަކެއް ދެއްވަން ދެބޭފުޅަކު ސްޓޫޑިއޯ ވަޑައިގެން އެބަ ތިއްބެވި. އެހެންވީމަ ލަސްނުކޮށް އެބޭފުޅުންނަށް އަޅުގަނޑު ފުރުސަތު އަރުވާނަން. މުއްތާވް ޝަހީމް ވައިސް ރެކްޓަރ އަދި އަޒްލިފާ އަޙްމަދު ޑީން އޮފް ފެކަލްޓީ އޮފް ލެންގުއޭޖް އެޑިއުކޭޝަން އެންޑް އާޓްސް ދެބޭފުޅުންވެސް ޕްރޮގްރާމްގެ ފަރާތުން މަރުޙަބާ. ކޮބާތޯ ތިބޭފުޅުންގެ ހަބަރަކީ؟ އަޅުގަނޑުމެންގެ 2026 ވަނަ އަހަރު ޖެނުއަރީ އިންޓޭކް ހުޅުވިފަ ވާހަކަ، އެއީ އަސްލު މައިގަނޑު އަޅުގަނޑުމެން މިއަދު ދޭން ބޭނުން މެސެޖަކީ. ދެން މި އިންޓޭކާ ގުޅިގެން އަޅުގަނޑުމެން ތަފާތު ހަރަކާތްތަކެއް ހިންގަމުން އެބަދަން. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން އަމިއްލައަށް ކުރާ ކަންތައްތަކާ އަދި މިނިސްޓްރީ އޮފް ހަޔަރ އެޑިއުކޭޝަނުން ހިންގާ މި ވަރަށް އެކްސްޕޯގަ ބައިވެރިވެގެން ވެސް އަޅުގަނޑުމެންގެ ކޯސްތަކާ ބެހޭ މައުލޫމާތު ކުދިންނަށް ފޯރުކޮށްދިނުމުގެ ޕަބްލިކަށް އިނގޭތޯ. ދެން ހަމައެކަނި ކުދިންނަށް ނޫން، ބެލެނިވެރިންނަށް ވެސް ފޯރުކޮށްދިނުމުގެ ހަރަކާތްތައް ހިންގަމުން މިދަނީ. އެގޮތުން މާދަމާ އައްޑުއަތޮޅު ހިތަދޫގަ އޮންނާނެ އަޅުގަނޑުމެން ކޭކް އެންޑް ޕްލާންޓް ފެސްޓް އިނގޭތޯ. މީގަ މި އޮންނަނީ ސްޓޯލްތަކެއް މި ހުންނަނީ. ދެން ސްޓޯލްތަކަށް ވަޑައި ހަމަ ގަސްވެސް ހުންނާނެ، ކޭކް އެއްޗެހިވެސް ހުންނާނެ. ދެން ވަކިވަކި ފަރާތްތަކުން ތައްޔާރުކޮށްފަ ހުންނަ ކޭކްތަކާ އަދި ބައެއް ދަނޑުވެރިން ހައްދާފަ ހުރި ޕްލާންޓްސް މި ހުންނަނީ. އެކި ބާވަތުގެ ގަސް އިނގޭތޯ. އެއްޗެހި ގަތުމުގެ ފުރުސަތާ ދެން އަޅުގަނޑުމެންގެ މޭޒެއް އިންނާނެ، އެތަނުން ޑިސްކައުންޓްތަކާ އެއްޗެހިވެސް ލިބޭނެ. ކޯސްތަކާ ބެހޭ މައުލޫމާތާ ދެން މި ކަން ކުރިއަށްދާނީ މާދަމާ ހަވީރު 4ކުން 6ކަށް. މި ހަރަކާތުގަ ބައިވެރިވާން މިޔާންސް އިންޓަރނޭޝަނަލް ސްކޫލް ހުންނަ އިމާރާތުގަ މި ކަން ކުރިއަށް ގެންދާނެ ތާ ގޯތި ތެރޭގަ. ވަޑައިގަންނަވާ ބޭފުޅުންގެ މެދުގަ ލަކީ ޑްރޯއެއް އޮންނާނެ. އެހެންވީމަ ވަރަށް ރަނގަޅު ހަރަކާތެއް ކަމަށް އަޅުގަނޑަށް ސިފަ ކުރެވެނީ. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ މި ޖެނުއަރީ 2026ގަ ތިބޭފުޅުންގެ އިންޓޭކް އެބަ ފައްޓަވައި. ދެން ކޮބާތޯ މި އަޅުގަނޑު ހީވަނީ ޓީވީ ބައްލަވަން ވެސް ތިއްބެވި ބޭފުޅުން ހިތްޕުޅުގަ ވެސް އުފެދޭނެ ސުވާލަކީ ކޮން ޕްރޮގްރާމްތަކެއްތޯ، ކިހިނެއްތޯ އޮތީ، ކޯސްތައް ކިހިނެއްތޯ އޮތީ؟ ދެން އަޅުގަނޑުމެން ޔޫޝުއަލީ ހަމަ އޮފާކުރާ ހުރިހާ ޕްރޮގްރާމްތައް އެބަ އޮފާކުރާ. އޭގެ އިތުރުން ހާއްސަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މިހާރަކަށް ޒަމާނާ ގުޅޭ ވަރަށް އާ އެއްޗިތައް އެބަހުރި. މިސާލަކަށް ބެޗެލާ އޮފް އާޓިފިޝަލް އިންޓެލިޖެންސް އެންޑް މެޝިން ލާނިން އަޅުގަނޑުމެން އެބަ މިފަހަރު ތައާރަފް ކުރާ. އެކަ ކުދިންނަށް ހަމަ އެންމެ މިހާރު ރެޕިޑްކޮށް އިވޯލްވާ އެއް ދާއިރާ ދެއްތޯ އާޓިފިޝަލް އިންޓެލިޖެންސް. އޭގެ އެ ކޯސް ވެސް އެބައޮތް. ދެން ބެޗެލާ އޮފް ޑިޖިޓަލް ޑިޒައިން ވެސް އެބައޮތް. އަދި އޭގެ އިތުރުން ބެޗެލާ އޮފް ބިޒްނަސް މެނޭޖްމަންޓް ސްޕެޝަލައިޒިން އިން މާކެޓިން އޭތި. ދެން އޭގެ އިތުރަށް މާސްޓަރސްގެ ވެސް އަޅުގަނޑުމެން ވަރަށް ގިނަ ޕްރޮގްރާމްތައް އެބަ ތައާރަފް ކުރަން. އެ މާސްޓަރ އޮފް އެޑިއުކޭޝަންއާ އަދި ބޮޑަށް ސްޕެޝަލައިޒް ވާން ބޭނުންވާ ފަރާތްތަކަށް މާސްޓަރ އޮފް ޕްރައިމަރީ ޓީޗިން، އާލީ ޗައިލްޑްހުޑް އެޑިއުކޭޝަން އަދި ސްޕެޝަލް އެޑިއުކޭޝަން ނީޑްސްގެ ވެސް އެބަ ތައާރަފް ކުރަން. މިހާރު މިއޮތީ އިންޓޭކް އޯޕަން ކޮށްފަ ދެއްތޯ މިތާ. ދެން އަދި މިހާރު އެބަ އޮފާ ކުރާ އަޅުގަނޑުމެން އާލީ ބާޑް ޑިސްކައުންޓް، އެޑްމިޝަން ފީގެ 50% އޮފް ކޮށްފަ މިހާރު މިދެނީ. އެހެން ވަރަށް ގިނަ ޕްރޮގްރާމްތައް އެބަހުރި. މިހާރު ހަމަ ތިބޭފުޅުންނަށް އެޕްލައި ކުރެވޭނެ އަޅުގަނޑުމެންގެ ކޮލެޖް ވެބްސައިޓުން ވެސް މިހާރު އެޕްލައި ކުރެވެން ހުންނާނެ. ދެން ހަމަ މި ތަފާތު އެކި އެކި މި ޕްރޮގްރާމްތައް ތިބޭފުޅުން އެބަހުރި މި އަހަރުގެ ދެން ގާތްގަނޑަކަށް ޑިސެމްބަރު މަހާ ހަމަޔަށް މި ވަގުތަށް ވެސް ޕްލޭން ކުރެވިފަ ދެއްތޯ؟ ކޮން ކޮން ޕްރޮގްރާމްތަކެއްތޯ މިހިރީ؟ މި ކޭކް އެންޑް ޕްލާންޓް މާދަމާ ހިތަދޫގަ އޮންނާނެ. އޭގެ އިތުރުން އަދި އަޅުގަނޑުމެންގެ އިތުރު ތިން ކެމްޕަސްއެއްގައި ކުޅުދުއްފުށި، މާލެ އަދި ހުޅުމާލޭގަވެސް މި ކޭކް އެންޑް ޕްލާންޓް ފެސްޓް ދާނެ. އެގޮތުން 31 އޮކްޓޯބަރގަ އޭތި އޮންނާނެ ހުޅުމާލޭގަ. 5 ނޮވެމްބަރުގަ އޮންނާނެ މާލެއާ ކުޅުދުއްފުށި. ކުޅުދުއްފުށީގަ. އިނގޭތޯ؟ ދެން މީގެ އިތުރުން އަޅުމެން ވަރަށް އެކްސްޕޯގަ ބައިވެރިވަން. ދެން އަޒްލިފާ ދެންނެވިހެން އަޅުމެންގެ އާލީ ބާޑް ޑިސްކައުންޓް މިހާރު ކޯސްތަކަށް ކުރިމަތިލާ ކުދިންނަށް ލިބެމުންދާނެ 25 ޑިސެމްބަރާ ހަމަޔަށް. އިނގޭތޯ؟ ދެން މި ވަރަށް އެކްސްޕޯގެ ވާހަކަ ފާހަގަކުރެއްވީމަ ކޮންމެސް ވަރަކަށް އެއާ ގުޅުން ހުރި މައުލޫމާތު. ވަރަށް އެކްސްޕޯއަކީ މި މިނިސްޓްރީ އޮފް ހަޔަރ އެޑިއުކޭޝަން ހަމަ ކޮންމެ އަހަރަކު ކަހަލަ ގޮތަކަށް މި މަތީ ތައުލީމާ އަދި ސްކިލް އިންސްޓިޓިއުޓްސްތަކާ މި ވަޒީފާ ފުރުސަތު ދޭ ތަންތަނާ އެއްކޮށް ބާއްވާ ބޮޑު ފެއާ އިނގޭތޯ. ވަރަށް ބޮޑު ފެއާއެއް އެއީ. ދެން އެއީ ހަމަ އޭގެ އަޅުގަނޑުމެން ވެސް ބައިވެރިވަން. ދެން ދެންމެ ފާހަގަކުރެއްވި ވަރަށް މުހިއްމު ތާރީޚުތަކެއްގެ ވާހަކަ. އެހެންވީމަ މިހާރު މާދަމާ މިއޮތީ ހިތަދޫގަ ކޭކް އެންޑް ޕްލާންޓް ފެސްޓް. އެއަށްފަހު 31 އޮކްޓޯބަރުގަ ހުޅުމާލޭގަ. ދެން 5 ޑިސެމްބަރުގަ އޮތް ކަމަށް ނޮވެމްބަރު. 5 ނޮވެމްބަރު. 5 ނޮވެމްބަރު. އަޅުން ހަމަ ޔަގީންކޮށްލީ އިނގޭތަ؟ 5 ޑިސެމްބަރު. ޑިސެމްބަރު. އެހެން އަޅުން ހަމަ ޔަގީންކޮށްލީ 5 ޑިސެމްބަރުގަ މާލެއާ ކުޅުދުއްފުށީގަ މިއޮތީ. ދެން ވަރަ އެކްސްޕޯގަ މި 6ކުން 8 ނޮވެމްބަރަށް ދެއްތޯ އެޑިއުކޭޝަނަލް ޒޯންގަ ތިބޭފުޅުން ތިއްބަވާނީ. ދެން ގްރެޖުއޭޝަން އޮތީ ކޮންއިރަކުތޯ؟ މި 28 ނޮވެމްބަރު. ދެން ކުރިން ހަމަ މި ތިބޭފުޅުންގެ ކޯސްތަކުގެ ވާހަކަ ވެސް ފާހަގަކުރައްވާފަ ހަމަ ކުރިއަށް ހަމަ ރާއްޖޭގަ މިހާރު ދެން ކޮލެޖް ޔުނިވަރސިޓީތައް ހަމަ ފުދޭވަރަކަށް އެބައުޅޭ. ތިބޭފުޅުންގެ މި މިޔާންސް ކޮލެޖް ދަރިވަރުން ޚިޔާރު ކުރަންވީ ކީއްވެގެންތޯ؟ އަޅުންމެން ވަރަށް މިހާރުގެ ލޭޓެސްޓް ޕްރޮގްރާމްސް މި އޮފާ ކުރަނީ. ދެން އަނެއްކާ އަޅުންމެން އެކްސްޕީރިއަންސް ހަމަ ދެން ވަޒަން ކޮށްލީމަ އެނގޭނެ ދެއްތޯ އަޅުންމެން އޮފާ ކުރާ ޕްރޮގްރާމްތައް. އޯލްސޯ އަޅުންމެންގެ މާސްޓަރސް ޕްރޮގްރާމަކީ ކުރިން ބެޗްލަރސް އަނެއް ފޭސް ޓު ފޭސް ހަދާފަ ތިބި ކުދިންނަށް އޮންލައިންކޮށް މާސްޓަރސް ޕްރޮގްރާމް އޮފާ ކުރާނެ އަޅުންމެން. ދެން މިހާރު މި ވަރަށް ގިނަ ފެއާތަކުގަ ތި ބައިވެރިވަޑައިގަންނަވަނީ، ވަރަށް ގިނަ ހަރަކާތްތަކުގަ. މި ހާއްސަ އެއްވެސް އިނާޔަތެއް ނޫނީ ޑިސްކައުންޓެއް އޮންނާނެތޯ؟ ކޮބާތޯ ހާއްސަ އިނާޔަތްތަކަކީ؟ އަދި މިހާރު މިވަގުތު އޮތީ އާލީ ބާޑް، މިހާރު އެޕްލައި ކުރާ ކުދިންނަށް 25 ޑިސެމްބަރާ ހަމަޔަށް މި އެޑްމިޝަން ފީގެ 50% ޑިސްކައުންޓެއް ލިބޭނެ. ދެން އަޅުމެންގެ ފެއާތަކަށް ވަޑައިގެން އެތަނުން ތަނުން ހުންނާނެ މި އޮން ދަ ސްޕޮޓް އެޕްލިކޭޝަން. އެ އެޕްލިކޭޝަންތަކަށް އަޅުމެން ލިބޭނެ ހާއްސަ ޑިސްކައުންޓްތަކެއް އިނގޭތޯ. ދެން އޭތި އެކި ފެއާގަ އެކި މިންވަރު ހުންނާނެ. އެހެންވީމަ ވަރަ އެކްސްޕޯއަށް އަޅުން މި އިންތިޒާރު ކުރަނީ. ދެން އަޅުން ހަމަ، ދެން އަޅުންނަކީ މަތީ ތައުލީމްގެ ދާއިރާ ހަރަކާތްތެރިވާ މީހަކަށް ވާތީވެ ލެކްޗަރެއްގެ ހައިސިއްޔަތުން މަސައްކަތް ކުރާ އަޅުންވެސް އިނގޭ ހަމަ ކުދިންނަށް މިކަހަލަ ފުރުސަތުތައް ހަމަ ވަރަށް މުހިއްމު، ކުރިމަގު ބިނާ ކުރުމަށްޓަކާ. ދެން ފަހު ބަހެއްގެ ގޮތުން ކީކޭތޯ ވިދާޅުވާނީ ދެ ބޭފުޅުން؟ ފަހު ބަހެއްގެ ގޮތުން އަޅުމެން މާދަމާ އަޅުމެންގެ އިވެންޓެއް ހިނގާނެ އައްޑުއަތޮޅު ހިތަދޫގަ، ކޭކް އެންޑް ޕްލާންޓް ފެސްޓެއް. އެހެންވީމަ ވީހާވެސް ގިނަ ބޭފުޅުން އެތަނަށް ވަޑައިގެންދެއްވުން އެދެން. ދެން މާ ލަސްނުކޮށް އަވަހަށް އެންރޯލް ވާށޭ އަޅުމެން. އޭރުން މި އާލީ ބާޑް ޑިސްކައުންޓް ވެސް ލިބޭނެ ދެއްތޯ. ވީހާވެސް އަވަހަކަށް އެންރޯލް ވާށޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ.